시계를 통해 하단의 알람을 선택해주세요. 그룹할 알람을 길게 눌러서 한 개 이상 선택하고 그룹을 선택해주세요. 알람 그룹 이름을 입력하고 해당 그룹을 선택해주세요. 해당 그룹에 알람을 추가하려면 플러스 눌러서 진행해주세요. 알람 그룹 우측 상단점을 통해 설정도 체크해주세요. 그룹에 원하지 않는 알람이 있다면 길게 눌러서 이동이나 삭제해주세요. 알람 그룹을 길게 눌러서 삭제도 가능하니 필요에 따라 관리해보세요. 알람을 추가 삭제가 아닌 활성화 오어 비활성화 진행하는 것도 방법이니 개인의 스타일에 따라 활용해보세요.